เริ่มมีของกินหลากหลาย หลายอย่างอยู่ในสวน แทบสิบ่ได้ซื้อแล้วเนาะครับเนาะ เพราะว่าเฮาอยากหยัง กะเพรามี ผักขามี หน่อไม้มีครับผม เฮาก็หาอยู่ตามหนองเฮา สิมีผักพาย ผักกะแยง โอ้ สารพัดอย่างแล้ว อยู่ในสวนเฮา มีปลาลูกคอกครับผม ปลาลูกคอกหรือว่าปลาข่อ บ่กิน เพราะว่าปลาเฮาตัวใหญ่แล้ว ไซส์รุ่นนี้บ่ต้องห่วงย้านปลาข่อกินครับ ย้านแต่ไปกินลูกปลาข่อ เพิ่นใหญ่แฮง สวัสดีครับพี่น้องครับ มื้อนี้มาพ้อกับบ่าวน้องในช่องกบป๋าพารวยนะครับพี่น้องเนาะ เดี๋ยวมื้อนี้บ่าวน้องสิพาพี่น้องมาอัปเดตเบิ่งปลา เพราะว่าเฮาก็เตรียมบ่อไว้หลังสุดนะครับเนาะ เพราะว่าเป็นบ่อปลาดุกแต่ก่อนนะครับ นี่เดี๋ยวมื้อนี้จะมาเอาปลาเทโพ เพราะว่าปล่อยปลาทับทิมไปแล้ว เฮาไปปล่อยปลาทับทิมใส่ในนาข้าวนะครับเนาะ เดี๋ยวจะมาเอาเป็นปลาเทโพ ม่วนนี่นะครับผม เฮาก็จะเอาไปปล่อยลงในบ่อปลาดุกแต่ก่อนนะครับเนาะ เดี๋ยวจะพาพี่น้องมาเบิ่ง มาครับ มาเบิ่งใกล้ๆเลยครับ มา เดี๋ยวจะพามาเบิ่ง นี่ครับผม จะเป็นบ่อปลาเทโพเด้อพี่น้องเด้อ เพราะว่าเฮาก็เอาปลาทับทิมไปแล้ว ข้างหลังนี่ก็จะเป็นปลารวมหลายๆปลาเด้อครับเด้อ ปลาหลายแฮงละช่วงนี้ เดี๋ยวจะพามาเบิ่งว่าปลาเทโพเฮาสิหลายขนาดใด ก่อนอื่นก็ต้องมาตักม่วนนี่ก่อนครับ เอาทำความสะอาดก่อน เดี๋ยวปลาเฮาสิไปนำ ม่วนใดออกไปนำม่วนนี่ก็ให้เพิ่นไปนำครับ นี่มาเบิ่ง เดี๋ยวจะตักออกก่อน เพื่อเฮาจะได้ปล่อยปลา เป็นอาหารปลาในนี้เนาะ เพราะว่านี่ก็อนุบาลไว้ประมาณ ว่ามันเดือนหนึ่งแหละครับผมเนาะ เฮาอนุบาลให้แข็งแรงแล้ว ก็เบิ่งน้ำแล้วก็คือจะ ฝนสิบ่มาปานใด น้ำ ก็เลยจะไปปล่อยปลาลงไปบ่อสุดท้ายแล้ว พู้นครับเบิ่ง ปลาเทโพเฮา บ่ทันให้อาหารนี่ มาแล้ว เดี๋ยวบ่อนี่เฮาก็จะเอาปลาอันอื่นมาอนุบาลไว้แทนนะครับเนาะ อนุบาลไว้แล้วแข็งแรงปุ๊บ เฮาก็เตรียมปล่อยปลา พอปล่อยปลาแล้วเฮาก็จะมาอนุบาลใหม่ กลับไปกลับมาอยู่นี่ เพราะว่าเป็นหยังวะติครับ เฮาคืออนุบาลปลาก่อน เพราะว่าเฮาได้ปลามาแล้ว บางเทื่อปลาเฮาก็บ่แข็งแรงนะครับเนาะ เฮาต้องมาอนุบาลไว้ก่อน ถ้าเฮาไปปล่อยเลย เฮาปล่อยลงบ่อใหญ่จั่งซี้ ก็บ่ฮู้ว่าปลาเฮาสิยังหรือบ่นะครับเนาะ เฮาก็ต้องมาอนุบาลไว้ก่อน ว่าเพิ่นสิรอดสิตายประมาณใด หรือว่าถ้าอยากปล่อยไว้ก็ให้อนุบาลไว้จักประมาณอาทิตย์หนึ่ง หรือว่า 2 อาทิตย์ นี่ครับ มาเบิ่งเลยบาด พู้น แข็งแรงดีแล้ว เฮาก็เตรียมตัวจะเอาไปปล่อย นี่ เดี๋ยวตักออกอีกก่อนครับ เพราะว่าจะเอาไปปล่อยทั้งเบิดเลยล่ะ อยู่ในนี้ เวลานั้นก็จั่งจะมาอนุบาลต่อ เอาไปปล่อยอีก นี่ครับ ตัวนี้ก็อนุบาลไว้นี่ก็เป็นกระชัง 2 คูณ 2 นะครับเด้อ เป็นบ่อเลี้ยงกบก็ได้ เพราะว่าปกติแล้วบ่าวน้องเลี้ยงกบ เอากบมาลงนี่ ปล่อยกบใส่ เอาออกต้องเบิ่งนำครับ เพื่อย้านปลาเฮาออกไปนำ เพราะว่าสิให้เป็นบ่อเพิ่นเลย นั่น อนุบาลไว้ เดี๋ยวจะได้เอาปลาไปปล่อย สิได้ดึงแพขึ้นเบิ่งครับ ดึงเบิ่งเลย สิได้จับหรือว่าตักขึ้นเบิดเลยครับ โอ้ ปลา เป็นปลาทับทิม หรือว่าเป็นปลาเทโพ โอ้ ปล่อยปลา นี่ครับผม มาเบิ่งปลาเทโพเด้อครับเด้อ พู้นครับ เบิ่งติล่ะ เฮาจะเอาขึ้นไปปล่อย อู้ มาเบิ่งใกล้ๆเลยพี้ ปลาเทโพนี่ครับ พู้นน่ะ อู้ เอาไปปล่อยทั้งเบิด ใหญ่ไวครับพี่น้องครับนี่ แป๊บเดียว แป๊บเดียวถือว่าปลาเฮาใหญ่ไวอยู่ พู้น เดี๋ยวจะเอาค้อนมาไว้ฝั่งพี้ เพื่อเฮาจะได้จับปลาง่าย คือว่าปลานี่ใหญ่ไวอยู่ โอ้ย ไปแล้ว ไปแล้ว ลงมาฝั่งพี้แล้ว นี่ เฮาจะได้เอาใส่ในนี้เลย นั่นครับ จับขึ้นมาทั้งเบิดเลย โอ้ ยังอยู่พุ้นปลาเข็ง ปลาเข็งก็ยัง เดี๋ยวบ่แน่ก็ เดี๋ยวจะได้เอากบอยู่ครับเนาะ อยากได้กบมาลง นี่อยู่ นี่ เอาแบบนี้เลย เทลงเบิด มาเบิ่งใกล้ๆ เลยบาด นี่ เวลาโตเพิ่นใหญ่ขึ้นมาแล้ว โอ้ เบิ่งโตปลาเทโพเฮา 200 ตัวเด้อครับเด้อ 200 ตัว นี่ ในบ่อนี่ก็ว่างเปล่าแล้ว เดี๋ยวจะเอาปลาอื่นมาปล่อยใส่อีก ถือว่าใหญ่ไวอยู่ครับ เทโพ เอาก้อนหินลงไปนะ ก้อนหินถ่วงกระชังเฮาเนาะครับเนาะ มาเบิ่งขนาดไซส์ปลาเฮา เบิ่งครับพุ้น แป๊บเดียว ปล่อยไว้ประมาณครึ่งเดือนเด้อพี่น้องเด้อ บ่ถึงเดือนพี่ละโต ไซส์ปลาใหญ่ 200 ตัวครับนี่ เป็นปลาเทโพ นี่ครับ พุ้น เทโพ โอ้ ไซส์สวยๆ กลายเป็นโตละบ่ต่ำกว่า 5 บาทแล้วเด้อพี่น้องเด้อ โตใหญ่แฮงแล้ว แต่ของบ่าวน้องนี่บ่ได้จำหน่ายขายให้พี่น้องเด้อครับเด้อ เพราะว่าเอามาเลี้ยงไว้ เพื่อให้เจ้าของได้บริโภค นี่แหละครับผม เดี๋ยวเราจะเอาไปปล่อยนะครับเนาะ เดี๋ยวจะไปปล่อยพุ้นล่ะครับ บ่อสุดท้ายเลย นี่ครับผม เราจะเตรียมตัวเอาปลาไปปล่อย 200 ตัวนะครับเนาะ โอ้ บรรยากาศสวนเฮาดีเด้อพี่น้องเด้อ นี่ฝั่งข้างๆ นี่ก็เฮ็ดไว้หลายอย่างแล้ว หน่อไม้แหน่ โซนมาทางนี้มีแต่ปลาเฮาเบิดแล้ว บ่อนี่ก็เป็นบ่อปลาตะเพียน นี่ ปลาตะเพียน นี่ครับ มาปล่อย โอ้ ปลาลูกคอกก็มีเด้อบาดเด้อ นี่ครับ เพราะว่านี่เฮาก็เตรียมบ่อไว้โดนเติบแล้วครับนี่ เดี๋ยวจั่งจะเอาแพแยงมาคั่นนี่ไว้อยู่ เวลาน้ำลวดหากันเนาะครับเนาะ ย้านเพิ่นข้ามมาหากัน เพราะว่าเป็นปลาเทโพนี่สิบ่บืน มีปลาลูกคอกครับผม ปลาลูกคอกหรือว่าปลาค่อ เดี๋ยวจะเตรียมตัวปล่อยเลยครับ บ่กิน เพราะว่าปลาเฮาตัวใหญ่แล้ว ไซส์รุ่นนี้บ่ต้องห่วงย้านปลาค่อกินครับ ย้านแต่ไปกินลูกปลาค่อ เพิ่นใหญ่แฮง นี่ครับ ไซส์ปลาเทโพเฮา 200 ตัว อนุบาลไว้อยู่ประมาณครึ่งเดือนนะครับเนาะ อนุบาลกระชังก่อน แล้วก็พอปลาเฮาแข็งแรงปึ๊บ แข็งแรงแล้ว เฮาก็เตรียมตัวปล่อยลงไปเลย ตะกี้สิเป็นบ่อปลาดุกรัสเซียนะครับเนาะ หรือว่าเป็นปลาดุกยักษ์บ้านเฮานี่ครับ บ่าวน้องก็เลยจะเอาบ่อสุดท้ายนี่ เป็นบ่อปลาเทโพแล้ว เพราะว่าเฮาต้องสลับปลาครับผม แต่ก่อนนี่บ่อนี่ บ่อสุดท้ายนี่สิเป็นบ่อปลาดุกรัสเซีย เป็นบ่อนี่ก็สิเป็นบ่อปลาหมอ กลับกันเป็นปลาตะเพียนนี่ครับ เฮาเอาลบมาใส่ให้เปลี่ยนไปเปลี่ยนมาอยู่นี่นะครับเนาะ เปลี่ยนไปเปลี่ยนมาย้อนหยังวะติครับ บางเทื่อเฮาเอาปลานั่นขึ้นแล้ว ปลาเข็งขึ้น เฮาเอาปลาเข็งมาปล่อยบ่อนี่แทนจั่งซี้ครับผม ก็เลยสลับกัน เอาครับ ปล่อยเลย นี่มาเบิ่ง ปล่อยปลาเทโพ 200 ตัวครับผม เดี๋ยวจั่งจะเอาปลาอันอื่นมานำอีก ไปแล้ว นะ เทโพเฮา เวลาเฮาจั่งจะมาเบิ่งอีก ว่าเป็นจั่งใด นะ บ่อดินนี่ดีเด้อครับเด้อ ใหญ่ไว ขนาดปลาดุกอยู่นี่ก็ เพิ่นใหญ่แป๊บหนึ่งแล้ว พู้น เอ้า แล่นแซวเอาเลยบาด ได้บ่อใหญ่ พู้น สำรวจพื้นที่ นี่ก็เอาไอ้เขามาดำใส่ครับ เวลานั้นเพิ่นขึ้นคือเก่า พู้น เพิ่นสำรวจพื้นที่แล้ว บาดนี้เฮาปล่อยปึ๊บ เป็นมื้ออื่นนะครับเด้อ เฮาจั่งสิมาให้อาหารอีกเทื่อหนึ่ง เดี๋ยวมื้ออื่นบ่าวน้องจั่งจะพาพี่น้องมาอัปเดตเบิ่งว่าหลังจากเฮาปล่อยปลาเทโพแล้ว เป็นจั่งใดแหน่ ปลาเฮาสิขึ้นมากินอาหารบ่นะครับเนาะ แรกๆ นี่ก็ จั่งเบิ่งนำกันครับเนาะ เพราะว่าเฮาก็บอกบ่ทันถืกครับผม ว่าเพิ่นสิมากินอาหารเลยบ่ หรือว่าบ่ทันมากินอาหารพุ้น เพิ่นแล่นสำรวจพื้นที่อยู่ เป็นบ่อใหญ่บ่วะ เบิ่งติล่ะครับน่ะ เฮามาให้อาหารมื้ออื่นครับผม เพราะว่าข้างบนนั่นก็จะเป็นปลาทับทิมแล้ว เฮาก็จะปล่อยลงเรื่อยๆ ปล่อยบ่อละบ่หลาย แต่ว่าเฮาก็จะปล่อยหลายชนิดอยู่นำกันเนาะครับเนาะ นี่แหละครับผม เฮาก็จะเฮ็ดอยู่ประมาณนี้ ห้าบ่อในของเฮานี่ก็คือ เริ่มมีของกินหลากหลาย หลายอย่างอยู่ในสวน แทบสิบ่ได้ซื้อแล้วเนาะครับเนาะ เพราะว่าเฮาอยากหยัง กะเพรามี ผักขามี หน่อไม้มีครับผม เฮาก็หาอยู่ตามหนองเฮา ปกติแล้วบ่าวน้องนี่ก็จะเลี้ยงตั้งแต่ปลาเชิงเดียว ปลากับปลาอย่างเดียว คือก็เริ่มปลูกต้นไม้ใส่นำ เริ่มแรกนี่ก็คืออย่างเดียวนะครับเนาะ ต่อไปต่อมาเต็มเบิดแล้วครับผม ก็จะมีผักพายผักระแยง โอ้ สารพัดอย่างแล้วอยู่ในสวนเฮา นี่แหละครับผม บ่าวน้องก็พาพี่น้องมาอัปเดตเบิ่ง หรือว่ามาปล่อยปลา แรกๆ ก็คือบ่าวน้องบอกนะครับเนาะ เพราะว่าหลายคนก็อาจจะว่าเฮาเลี้ยงปลาแล้ว อาหาร เพราะว่าอาหารของบ่าวน้องนี่ก็จะมีปั้นก้อนให้พี่น้องได้เบิ่ง พี่น้องจั่งเข้าไปเบิ่งอีกเทื่อหนึ่งเนาะครับเนาะ นี่แหละครับผม ก็อย่าลืมในช่องกบปลาพารวยเด้อครับเด้อ กดไลค์ กดแชร์ กดติดตามบ่าวน้องนะครับผม เพื่อเป็นกำลังใจเนาะ บ่าวน้องก็จะเฮ็ดคลิปให้พี่น้องเบิ่งเรื่อย คลิปนี้ก็สวัสดีครับ